만약 전 세계 사람들이 동시에 재채기를 했을 때 키는침으로 샤워를 할 수 있을까요? 먼저 사람이 평균적으로 샤워할 때 쓰는 물의 양은 50리터에서 100리터, 편하게 70리터로 가정하겠습니다. 그리고 사람 한 명이 재채기를 할 때 튀는 비말의 양은 약 0.05ml입니다. 거기에 곱하기 전 세계 인구수 약 80억을 하면 총 40만 리터가 되죠. 이 어마무시한 침의 양은 사람이 샤워하는 걸 넘어 실내 수영장에서 수영도 가능한 양입니다. 하지만 사람의 침 속엔 각종 세균과 바이러스가 포함되어 있고 일반 물보다 농도가 짙어 그 물에서 수영을 한 사람은 아무래도 좋지 않은 결과를 맞이할 수 있습니다. 운이 좋게 수영장 밖을 나오더라도 온몸에서 전 세계 음식의 냄새를 느낄 수 있을 겁니다. 해당 영상을 보고 샤워가 하고 싶어진 당신은 좋아요를 누르게 됩니다.